สวัสดีค่ะพี่น้อง แล้วเบิ่งอากาศมื้อนี้ค่ะ อากาศดีดี แดดออก แจ้งจ่างป่างอยู่ แต่ว่าแฮ่งเย็นอยู่เด้อค่ะพี่น้อง อากาศเย็นเย็น เย็นจ้อยจ้อยอยู่ค่ะ มาค่ะ ออกไปย่างเลาะนำกันเนาะ มื้อนี้เนาะพี่น้องเนาะ ไฟก็มาแล้วเด้อค่ะพี่น้อง ไฟบ้านจูเลียมาแล้วค่ะ ไฟก็ได้ ช่วงไฟดับ หลายๆ คนเพิ่นก็เม้นเข้ามาเล่นนำเนาะพี่น้องเนาะ เพิ่นบอกว่า อยู่จั่งใดบ่หนาวบ่ เพิ่นถามมาเนาะพี่น้องเนาะ แล้วก็พวกของกินในตู้ยงตู้เย็น เฮ็ดจั่งใด เฮ็ดจั่งใดมันดับหลายมื้อ เพิ่นก็ถามมา เพิ่นก็เม้นเข้ามาเล่นนำเนาะค่ะพี่น้องเนาะ นั่น ป่าค่ะพี่น้อง ไฟดับจูลี่กะเว้าต่อก่อนค่ะ หยุดหยุด หยุดหยุดขาดขาดหายหาย พี่น้องก็สิว่า โอ๊ย รำคาญยายอันนี้หลาย เอา เว้าต่อซั่นนะพี่น้อง ไฟดับจูลี่กะพากันดังไฟผิงเด้อค่ะพี่น้อง จั่งที่จูลี่เคยถ่ายให้เบิ่ง ช่วงอันหน้าร้อนจูลี่ก็สิตัดฟืนไว้ถ้าผิงเนาะพี่น้องเนาะ นั่นน่ะ แล้วก็พูดถึงเรื่องอาหงอาหารในอันตู้เย็นในช่องแช่แข็งกะ ช่วงไฟดับจูลี่ก็สิบ่เปิดตู้เย็นเด้อค่ะพี่น้อง สิบ่เปิดอันช่องแช่แข็งเด้อค่ะ กะสิเก็บพวกอาหารกะสิเก็บได้อยู่ เพราะว่ามันแข็งกว่าส่วนมันสิละลาย มันก็หลายมื้ออยู่ค่ะพี่น้อง เฮาบ่ต้องเปิด มันก็เก็บความเย็นได้ มันก็เซฟอาหารได้เนาะค่ะพี่น้องเนาะ ก็สิประมาณนั่นล่ะค่ะ พอดีมีคนเพิ่นเม้นเข้ามาถามเนาะพี่น้องเนาะ เพิ่นเม้นเข้ามาเล่นนำค่ะ เลยกะมาเว้าสู่ฟังค่ะ พูดถึงอากาศดีมื้อนี้กะ ถึงสิแดดออก แดดออก แต่ว่าแฮ่งเย็นอยู่เด้อค่ะพี่น้อง เย็นจ้อยๆ อยู่ค่ะ โอ้ ไม้คอนนี่ ไม้คอนนี่หักช่วงลมมาเด้นี่พี่น้อง ช่วงมีพายุ ช่วงลมมาแล้วกะช่วงไฟฟ้าจูลี่ดับนี่นี่ค่ะพี่น้อง นี่ไม้ต้นนี่ หัวก็ล้มเด้อค่ะเด้อ ถ่ายให้เบิ่งอยู่นี่ค่ะ นี่ตอมันน่ะพี่น้อง ไม้มันตายเด้อค่ะ ไม้มันตาย เบิ่งมันซุ่มน้ำหลายค่ะ ซุ่มน้ำหลายแล้วกะเป็นลมเข้า พายุเข้า มันก็เลยหักเนาะพี่น้องเนาะ ก็เลยหักลงมาค่ะ นี่ ป่าก็สิประมาณนี้ล่ะค่ะ ป่านำหมู่นี่ ป่าหม่องนี่ จูลี่พาพี่น้องมาลุยเก็บเห็ดมันปูเด้อค่ะ นี่ แม่นหมดล่ะค่ะ พอดีว่ามื้อนี้เห็นแดดออกก็เลยพาพี่น้องออกมาเลาะซื่อๆ นี่ล่ะค่ะพี่น้อง มาถ่ายสภาพป่าให้พี่น้องเบิ่ง พาพี่น้องออกมาย่างนำ ออกมาอัปเดตไฟฟ้านำเนาะค่ะพี่น้องเนาะ พ้อไม้ล้มอีกแล้วค่ะพี่น้อง หัวก็ล้มเด้นี่ เบิ่งเด้อ สิเอาให้เบิ่งค่ะ หัวก็ล้ม หัวก็ล้ม เพราะว่าจูลี่เป็นหยังค่อยรู้ จูลี่ย่างประจำค่ะ จูลี่เลาะประจำ จูลี่สิรู้ว่าอันใดล้ม ล้มไม้ อันใดหัวก็ล้ม อันใดล้มแต่ก่อนหน้านี้เนาะพี่น้องเนาะ นี่ค่ะ คอนนี่พี่น้อง คอนนี่หัวก็ล้มนี่ ไม้มันตายค่ะ ไม้มันตายแล้วกะลมพัด มันเทิงมันซุ่มน้ำนำดอกค่ะพี่น้อง ซุ่มน้ำนำแล้วกะลมพัดแล้วกะมันก็เลยหัก ไม้มันเลยหักลงมาเนาะพี่น้องเนาะ นี่สภาพ ให้เบิ่งสภาพป่า ช่วงนี้ก็เห็ดก็บ่มีแล้วเด้อค่ะพี่น้องเด้อ เห็ดก็ได้ โอ้ แดดส่อง แดดส่อง เห็นคักบ่น้อบัดทีนี้ เห็ดบ่มีแล้ว พาพี่น้องเข้ามาเล่นป่าซื่อๆ เข้ามาเลาะป่า มาลุยป่า เบิ่งสภาพป่าซื่อๆ เนาะพี่น้องเนาะ พุ้นน่ะ ถ้าพูดถึงเป็นลมเป็นฝนนี่ เข้ามาลุยแบบนี้บ่ได้เด้อพี่น้องเอ้ย เดี๋ยวไม้มันสิหล่นใส่หัว เนาะพี่น้องเนาะ นี่ เข้ามาเลาะป่าได้ก็แต่มื้อแดดออกแบบนี้ล่ะค่ะ พ้อเห็ด พ้อเห็ดกระสือ สามดอก สองสามดอกอยู่นำกันนี่พี่น้อง งามอยู่ค่ะนี่ เห็ดกระสือเนาะค่ะเนาะ ถ่ายให้เบิ่งอยู่นี่ค่ะ กะสิพาพี่น้องมาม่นมาเลาะได้แต่มื้ออากาศดีๆ แบบนี้แหละเนาะพี่น้องเนาะ ซั่นล่ะค่ะพี่น้อง มื้อนี้ก็ได้ค่ะ กะสิส่ำนี้ล่ะ พอได้เข้ามาลุยป่า พอได้เข้ามาเบิ่งสภาพป่า พอได้เห็นสภาพว่าช่วงนี้เป็นจั่งใดแน่เนาะพี่น้องเนาะ ซั่นคลิปนี้จุลี่ก็สิเอาไว้เท่านี้ล่ะเด้อค่ะเด้อพี่น้องเด้อ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าค่ะ ขอบคุณทุกเม้น ทุกไลค์ ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย จุลี่ก็สิเลาะอยู่นำหมู่นี้ล่ะค่ะ เบิ่ง ถ้าเทียบพ้อหยังก็สิถ่ายให้เบิ่งอีก คือเก่าล่ะพี่น้อง เนาะพี่น้องเนาะ ไปละค่ะ บ๊ายบาย